이걸 나만 모르고 있었네. 홈캠핑의 필수템으로 불꽃 불멍 LED 가습기가 있다고 해서 바로 가져와 봤음. 아니, 이건 진짜 캠핑 감성 제대로 살려주는 디자인이네. 초음파식이라 소리도 없이 조용하고 USB로 전원 연결 가능해서 어디서든 편하게 쓸 수 있음. 180ml 용량이라도 상부급 수식이라 물 보충도 간편하네. 디자인은 다크그레이부터 네이처우드까지 다양해서 취향껏 고를 수 있는 것도 좋은. 집에서도 캠핑 기분 낼 수 있어서 마음에 드니깐 별 5개.